จังหวัดอุบลราชธานีมีการจัดกิจกรรมรณรงค์เนื่องในวันความปลอดภัยของผู้ใช้ถนนนะคะ ประจำปี 2569 ค่ะ โดยที่วิทยาลัยเทคนิคอุบลราชธานี นายสมมาตร โพธิ รองผู้ว่าราชการจังหวัดอุบลราชธานี เป็นประธานในพิธีเปิดกิจกรรมรณรงค์เนื่องในวันความปลอดภัยของผู้ใช้ถนนประจำปี 2569 โดยมีหัวหน้าส่วนราชการ คณะผู้บริหาร อาจารย์ น้องๆ นักศึกษาจากวิทยาลัยเทคนิคอุบลราชธานี เข้าร่วมกิจกรรม เพื่อเป็นการกระตุ้นเตือน สร้างความตระหนักให้มีจิตสำนึกแห่งความปลอดภัย และก็เพื่อที่จะป้องกันมิให้เกิดการบาดเจ็บหรือว่าเสียชีวิตจากอุบัติเหตุทางถนนขึ้นอีก โดยมีกิจกรรมการเดินรณรงค์เนื่องในวันความปลอดภัยของผู้ใช้ถนนของนักเรียนนักศึกษา วิทยาลัยเทคนิคอุบลราชธานี มีการให้ความรู้เรื่องของสัญญาณจราจรจากตำรวจภูธรเมืองอุบลราชธานี การให้ความรู้เรื่องของการซอยคืนชีพขั้นพื้นฐาน จากสำนักงานสาธารณสุขจังหวัดอุบลราชธานี มีการมอบหมวกนิรภัยให้กับวิทยาลัยเทคนิคนครอุบลราชธานี และก็มีการมอบหมวกนิรภัยให้กับวิทยาลัยเทคนิคอุบลราชธานี มีการจัดบูธนิทรรศการรณรงค์ประชาสัมพันธ์ การป้องกันและก็ลดอุบัติเหตุทางถนน และก็เยี่ยมชมการตรวจวัดค่าควันดำของรถ เพื่อป้องกันปัญหามลพิษทางอากาศ และก็ฝุ่นละอองขนาดเล็ก PM 2.5 ค่ะ